병원 가서 약 지어 먹으면 그때뿐이죠. 약 다 먹으면 귀신같이 다시 기침이 나옵니다. 우리가 진짜 원하는 건 단순한 임시방편이 아닙니다. 내 일상이 기침 따위에 방해받지 않는 주도적인 삶이죠. 관리 좀 한다는 사람들이 왜 그렇게 목에 집착하는지 아셔야 합니다. 목이 아픈 건 근본적으로는 기관지 점막의 방어막이 깨졌기 때문입니다. 점막이 건조해지니 작은 먼지에도 발작하듯 기침이 나는 거죠. 약은 염증을 억제하지만 메말라버린 점막에 수분을 채워주지는 못합니다. 과학이 말하는 도라지가 유독 센 이유. 도라지 속 사포닌 PLATYCODIN, D은 단순한 영양소가 아닙니다. 우리 기관지에서 뮤신이라는 점액 분비를 조절해요. 이게 적당히 나와줘야 먼지와 세균을 끈적하게 잡아서 밖으로 뱉어냅니다. 거담 작용. 특히 도라지는 다른 식물보다 세포벽이 단단해서 이걸 제대로 파괴해서 추출해야 진짜 사포닌을 먹는 겁니다. 장기침을 방치하는 건 보안 시스템 고장난 집에 문 열어두고 자는 거랑 같습니다. 미세먼지, 바이러스가 폐까지 고속도로 타고 내려갑니다. 이게 반복되면 만성기관지염, 심하면 폐질환으로 번집니다. 그때 가서 후회하면 늦습니다. 딱 3일만 제대로 된 코팅을 하세요. 운동하고 물 마시는 거? 당연히 좋죠. 하지만 이미 예민해진 목에는 강력한 천연 보호막이 필요합니다. 설탕 덩어리 말고 사포닌 농도가 제대로 압축된 도라지청으로 목 점막을 아예 코팅해 버려야 합니다. 즉 한 번에 끝내는 약보다 평소에 목을 덜 자극하고 덜 무너지게 하는 관리가 필요하다는 점입니다. 사포닌은 세포벽 깊숙이 숨어 있습니다. 아침마다 목이 바짝 마르고 자잘한 기침이 나는 사람은 그날 하루가 이미 시작부터 불편합니다. 이런데 그냥 물에 며칠 달인 걸 드시고 계셨어요? 안 됩니다. 진짜 진함은 뿌리와 껍질을 5일간 달인 물에 다시 통도라지를 넣고 5일을 더 달입니다. 총 10일, 240시간이죠. 이렇게 해야 사포닌 농도가 60.8%까지 올라갑니다. 슬쩍 흉내만 낸 제품과는 농도 자체가 다릅니다. 목이 약한 사람은 음식 하나만으로 끝나지 않습니다. 잠잘 때 공기가 너무 건조하지 않은지, 에어컨 바람이 목을 때리지는 않는지, 물 섭취가 너무 부족하진 않은지, 미세먼지 심한 날에 방어 없이 다니고 있지는 않은지까지 봐야 합니다. 에이, 도라지청 다 비슷하지 않나? 그렇게 생각하신다면 아무거나 드셔도 됩니다. 하지만 무형문화재 전통 계보를 잇는 방식과 공장에서 찍어내는 방식이 같을까요? 원가 아끼려고 공정을 줄인 제품은 그냥 도라지향 설탕물일 뿐입니다. 진짜 효과를 원하신다면 시간을 들인 제품을 고르셔야 합니다. 가족에게 못 줄 음식 절대 만들지 않습니다. 부모님, 할머님, 동생까지 다 먹고 있습니다. 검증되지 않은 수입산 도라지나 설탕 가득한 저가 청을 드시고 효과 없네 하지 마세요. 그건 돈 버리고 시간 버리고 건강까지 버리는 일입니다. 한 번을 먹어도 제대로 된 걸 드셔야 3일의 기적을 봅니다. 결국 건강은 거창한 의지가 아니라 버티는 몸을 만드는 작은 습관입니다. 목이 약한 사람은 더 그렇습니다. 한 번에 세게 밀어붙이는 것보다 목이 덜 상하게 관리하는 생활이 나를 지켜줍니다. 아침에 목이 덜 아프고 밤에 기침으로 덜 깨고 가래와 칼칼함 때문에 하루를 망치지 않는 것. 그게 별거 아닌 것 같아도 삶의 질은 꽤 달라집니다.